피라루크는 이다 뭐뭐 중에 하나 가장 큰 민물 고기들 중 하나다. 세상에서 어디까지지? 뭐 10피트 길이만큼까지, 그리고 몸무게가 나가 뭐뭐 이상 400파운드 이상. 그것은 피라루크는 진정한 강의 괴물이다. 그것의 크기 때문에 그 피라루크는 불리운다. 아라파이마라고, 즉 이게 드래곤피쉬라는 뜻이야. 모든 물고기들은 숨을 쉴 수 있지? 물속에서. 맞니? 그렇지? Not this one. 이 녀석은, 이것은이니까 이 피라루크는 아니다. 뭐뭐와 달리 대부분의 물고기와는 다르게. 대부분의 물고기는 어때? 대부분의 물고기는 사용을 해. 그들의 아가미를 들이마시기 위해서 산소를 물로부터. 됐지? 다시 한번. 대부분의 물고기들은 그들의 아가미를 사용하잖아. 산소를 들이마시기 위해서 물에서. 이런 대부분의 물고기와는 다르게 이 피라루크는 올라와야만 해. 표면으로. 약 매 10분마다 들이마시기 위해서, 공기를 들이마시기 위해서. 이것은 이제 피라루크가 매 10분마다 이제 수면 위로 올라와야 되는 것은 도움을 준다. 피라루크가 생존하도록. 이렇게 탁한, 이제 진흙이 있는 강이겠지. 아마존의 탁한 강에서. 근데 이 아마존의 탁한 강이 어떤 곳이냐? 산소가, 이용 가능한 산소가 거의 없어. 피라루크는 이다 뭐뭐 중에 하나, 토착 어민들의 가장 좋아하는 식사들 중 하나다. 모든 부위지, 그 물고기의 모든 부위는 eaten, 섭취된다. 심지어 피라루크의 거친 비늘이 are considered, 여겨진다. valuable, 귀중한 것으로. 그리고 심지어 피라루크의 거친 비늘이 are used, 사용된다. 뭐뭐로써. 이 파일즈라는 단어를 좀 외워야 되겠어. 줄로써, 사포처럼. 하지만 피라루크는 이다 멸종 위기에 처해 있다. 확실히 하기 위해서 대절 전체를 이렇게 멋진 거인, 이렇게 큰 물고기를 말하겠지. 이렇게 멋진 큰 물고기가 주변에 존재할 수 있도록 하기 위해서 오랫동안, 다가올 오랫동안이니까 장래에 오랫동안 오직 특정 토착민만 허용이 된다. 잡도록. 무엇을 잡아? 이렇게 제한된 수의 피라루크를 매년.